ำดับต่อไปนี้ ผมป้อหนานตัน ดวงมณี อายุได้ 70 ปี๋ อยู่บ้านหนองอาบจ๊าง จะได้แสดงพระธรรมเทศนาพระไตรปิฎก เล่มตี้ 4 เรื่องตีฆลักขณสูตร ผูกตี้ 6 ขอเจิญต้านตังหลายสดับฮับฟังได้ ณ บัดนี้แล้ว นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นิพพานะมหานาคาราวินิจจยกถา กะถิตวา อิทานิ สุตาทะ อัฏฐะปันตัง เทวะมนุสสานัง อะริ ภิสังคัตถาสิ สามิ สาธะโว ดูราสุตุจนะสัปปุริสะตังหลาย อะหัง อันว่ากูต๋นจื้ออานันทะเถร ก็ได้กล่าวแก้ยังวรรณนา ยังเวียงแก้วยอดสมภาร ยอดสมภารอันเป๋นสุขสำราญล้ำเลิศ อันผะเสริฐกว่าคนและเทวดาในลักขณะอันถ้วนห้าตี้นี้ สมากั๋นถ้วนหกนี้แล อธิบายว่าสัตว์ตังหลายอันต้วนเตียวไปมาในวัฏสงสาร เตียนย่อมได้เกิดในอบายตังสี่ทุกตั๋วสัตว์ และแม่นว่าเวียแม่นว่ายัง จักเตียวไปในกาละอันจักมาปายหน้านั้น กันบ่ได้เถิงนิพพานเตื้อ ก็ยังจักได้ไปสู่อบาย เตี้ยงนักแล เหตุกรรมวิบากแห่งต๋นอันได้กระทำมันมีมากนักแล แม่นว่าได้ฆ่าสัตว์ตั๋วน้อยนึ่ง มาทาราว่ามดดำมดแดงลิ้นยุงก็บ่ว่าแล จักหาอันจักหายเสียตี้ใด สักกำและแม่นว่าตั๋วน้อยนึ่งก็ดี ฆ่ามากหลายก็เกิดก๋ายเป๋นใหญ่ เป๋นใหญ่ไปเล่าได้ เหตุว่า จักอุปมาดังหรือจะเป๋นดังเม็ดพันธุ์ผักกาดนั้นแล เม็ดงาอันคนหากล้อมไว้ก็ยังฮู้เต๋มกี้เตี้ยเต๋มมุงนั้นแล เหตุนั้นพระพุทธเจ้าก็เตสนามา วิมัญญาณาถาว่า ปัสสะปะตัง อากามิสติ อุตตา ติตาโล ปะปัสสะโท กัมปิจากาวาติ นั้นแล อัตตา ในกาละนั้น ปุคคละผู้มีปัญญาบ่ควรดูแควนยังบาปน้อยนึ่งบ่ได้ ก็ลางว่า จักมาตอบมันเถิงก็ได้นั้นเตอ แม่นว่า ให้น้ำอันว่าน้ำ มันว่าน้ำสาจะขาค่ำก็หากจักเต็ม เตื้อนั้นนะเต็มตอมบ่ขาดเสี้ยง ก็ยังฮู้เต็มได้ คนสลายก๋านทำบาปและเตื้อ หน่อยเมินนั้นก็ยังเป๋นอันมากเป๋นได้ ก็ลวดไปปอไปตกนรกเป๋นเปรตเล่า ก็พร่ำดังไหน้ำนั้นแล สัตว์ตวนเตียวไปมาในวัฏสงสาร ได้กระทำบาปตังหลาย คือว่าฆ่าสัตว์ลักของต้าน กระทำผิดในกาม โดยเมียต้าน แม่นว่าแม่ล้างแม่หม้าย แม่ลูกญิงลูกสาวแห่งต้าน ก็นับเข้าในเมียสาวจ๋ำพวกละดาหลายแต๊แม่นต้าน แม่นว่าจักเล่นมือหวนก็ดี กล่าวกำหยาบจ๊ากล้าแข็งด่าต้าน แม่นว่าด่าสัตว์ติรัจฉานก็ดี สนส่อหื้อต้านพิก๋าน แม่นว่าเล่าขวัญต้านก็ดี กล่าวกำหาประโยชนะบ่ได้ก็ดี แม่นว่าประโยชนะใหญ่ จะกำเยาะเย้ยต้านและต้านเล่นและใค่หัวก็ดี มักโลภเอาเข้าของแห่งต้านก็ดี แม่นว่าซื้อขายหันต้านบ่ใบ้ไร้ปัญญา บ่ฮู้สร้างลวดจุเอาก็ดี มาเคืองเกียจมีใจ๋บีบเบียนต้าน หื้อต้านเป๋นตุ๊กขี ถือมิจฉาทิฏฐิ กำว่าหื้อต้านรักษาศีลฟังธรรมมากนัก และก็ยังเป๋นตุ๊กข์บ่กำจูสักอัน ลอยบ่เป๋นบุญเป๋นคุณสังสักจา และว่าอั้นก็ดี ฝูงนั้นนาเป๋นบาปเสี้ยงแล สัตว์ตังหลายได้กระทำทุกตั๋ว บ่หล่อสักตั๋ว แม่นว่าจาติปายหลังก็ยังกระทำมากนัก เพียงจักเตียวสงสารไปในภาวะจาติปายหน้า ก็ยังจักได้กระทำไปใจ๊ๆ บ่ขาด ปาปกรรมพวกนี้ ล้อมกั๋นไว้มากนัก ก่อนเตี้ยงว่าจักไปสู่อบาย กำนึ่งแต๊บ่ขาด บ่หาสงสัยบ่ได้ ปุคคละผู้มีปัญญา ใส่ใจ๋กระทำบุญหื้อไปรอดยังนิพพาน ก็จึงป๊นจากอบายตังสี่ ปุคคละผู้ใดและไปนิพพานแล้ว นั้นบ่ห่อนว่าจักได้เข้าสู่ในมนุษย์โลกเมืองคน บ่ห่อนว่าจักไปสู่อบายตังสี่สักคาบแล สัตว์ตังหลายอันได้เกิดในต๊องแม่ก็เป๋นตุ๊กข์มากนัก เหมือนดั่งนรกอาจมนั้นแล นิพพานคือว่าเวียงแก้ว อันบ่ได้เกิดในต๊องแม่สักอันหั้นแล ให้เหตุนิพพานนั้นเป๋นโสหาธิกาสะ เกิดมาปรากฏเป๋นตั๋วมาใหญ่มัดมัดเดียวนั้นแล สัตว์ตังหลายได้เฒ่าได้แก่เป๋นเปียธิเจ็บ โดยปะเหตุกะประก๋านฉันใด นิพพานเจ้า ก็บ่ได้เป๋นพยาธิและบ่เฒ่าเกิดโดยประก๋านดังอั้นแล สัตว์ตังหลายมีทุกขเวทนาเจ็บปวดรวดในใจ๋ขาดในต๋าต๋ายไปโดยประก๋านฉันใด นิพพานเจ้าก็เป๋นดังอั้นแล สัตว์ตังหลายเกิดมาลูก ละกาปินแผ่ไปมา คือว่าเมื่อน้อยเมื่อหนุ่มหากเป๋นเจื้อนึ่ง เมื่อเป๋นปานก๋างหากเป๋นเจื้อนึ่ง เมื่อเฒ่าแก่หากก๋ายเป๋นเจื้อนึ่งไป แม่นว่าบ้านแม่เมืองแล เครื่องกิ๋นเครื่องบริโภคก็ดี อันว่าปริษัท คือว่าญาติปี้น้องตังมวลก็ดี เมื่อต๋นยังหนุ่มน้อยก็หากยังเจื้อนึ่ง และเมื่อแก่ปานก๋างก็หากก๋ายเป๋นเจื้อนึ่ง เฒ่าหากเป๋นเจื้อนึ่ง สัตว์ตังหลายเกิดมาจาติเดียวนึ่ง ไปตันต๋ายเตื้อก็หากต๋าย เป๋นแต่เป๋นโดยประก๋านต่างๆ แม่นว่าอยู่ตี้อยู่ตี้กิ๋นก็บ่มั่นบ่เตี้ยงสักอัน ย่อมโยกย้ายขายไปในตี้ต่างๆ และเวียงแก้วอันประเสริฐ คือว่านิพพานนั้นบ่ห่อนเป๋นสักอันและสักคาบแล เวียงแก้วนั้นหากมั่นเตี้ยงนัก และบ่หะบ่ลากาเป๋นสันนี้ บ่ปิ้นบ่แผ่สักอัน เหตุดังอั้นพระพุทธเจ้า โต ฮู้ยังโลกตังมวลโดยผะก๋า โดยปัญญาต๋น คือว่าสัพพัญญูนั้น จึงกล่าวสรรเสริญยกย่อยังเวียงแก้วนั้นว่ามันเตี้ยงนัก และเป๋นสุขยิ่ง และเป๋นแก่นเป๋นสารยิ่งกว่าแก่นสารตังหลาย เปื้ออั้นแล ปุคคละผู้มีปัญญาเปิงฮู้แล้วยังนิพพานอันมันเตี้ยงเป๋นสุขเป๋นแก่นเป๋นสารยิ่งโดยผะก๋านดังนี้แล้ว มีมา มีมักผาถนาใค่ไปรอดไปเถิงดังอั้น ก็เปิงกระตำเปียรสามผะก๋าน คือว่าหื้อตาน รักษาศีล ภาวนาใจ๋ๆ เต๊อะ หื้อตานเป๋นดังเข้าไต้เข้าทอง อันจะกิ๋นหนตางนั้น รักษาศีลนั้นเป๋นดังคอ ข้าและม้า ม้าตั๋วมีก๋ำลังอันจะขี่ไปนั้น ภาวนานั้นเป๋นดังอาวุธ คือว่าหอกดาบลันพร้าขวาน อันจะเผี้ยวยังหนตางคุ้มเครือเขาหนามและข้าศึกในหนตางนั้นแล ผิว่าสามผะก๋านนี้บัวละมวล ก็บ่ได้ด่าได้ ก็จักด่าแปะจักอุปมาเป๋นดังเลินจา เปิงฮู้ดังนี้เต๊อะ ยังมีเมืองสองอันใหญ่กว้างขวางมากนัก เต๋มไปโดยสัตว์และคนมากนัก และเมืองอันนั้นประกอบไปโดยหมู่สัตว์ตังหลาย และคนและเนื้อกาขานองยักษ์เย็น และข้าศึกโจ๋รคนโจ๋ร ท้าวพญาตังหลาย ฝูงเครื่องขาดหยาบจ๊าทารุณมากนัก คนตังหลายอยู่ในเมืองตี้นั้น ย่อมเป๋นทุกขเวทนา โดยอุปัทวะกังวลอันตรายต่างๆ ลางพ่องท้าวพญาตังหลาย เบียดเบียนผูกมัดบุมตีเอาใส่คอกกางกาไว้ก็มีแล ลางพ่องก็ฆ่าด้วยหอกดาบหื้อต๋าย ลางพ่องก็เอาใส่คอกและเผาด้วยไฟหื้อฉิบหายต๋ายมากนัก ลางพ่องก็หื้อจ๊างและม้าตะลายตังหลาย หากเบียดเบียนหื้อฉิบหายต๋ายมากนัก ลางพ่อง เนื้อกาขานองของป่าลายตังหลาย มีต้นว่าราชสีห์ เสือโคร่ง เสือเหลือง หมี และจ๊างแค่ ยักษ์เย็น และสัตว์ตังหลายตั๋วน้อย คือว่างู จะเข็บแมงป่องตังหลาย หากเบียดเบียนขับไล่เลยกิ๋นมากนัก ลางพ่องโจ๋รตังหลายก็เบียดเบียนเอาเข้าของเงินคำ และฆ่าฟันหื้อฉิบหายมากนัก คนตังหลายอันอยู่ในเมืองอันนั้นเตียมย่อมเบียดเบียนฆ่าฟันกิ๋นจิ๊นกั๋นกู้เมื่อแล เตียมย่อมไล่ตุ๊บบุบตี๋ฆ่าฟันกั๋นร้องไห้มีเสียงอันมีนั้น ควรเปิงจะเปิงกั๋ว มานังหัวปองสยองเส้นขนลุกตมเมื่อ ทุกวันทุกคืนบ่ขาด ลางพ่องก็เป๋นเปียทีและเจ็บปวดร้องไห้มากนัก ลางพ่องก็ไห้หาญาติปี้น้องลูกเมียแห่งผัวมากนัก เป๋นอันมีนั้นสนั่นก้องมากนัก เตียมย่อมทุกตางว่าทุกวันทุกคืนบ่ขาดสายสักยาม และคนตังหลายอันอยู่ในเมืองตี้นั้นยิ่งเป๋นตุ๊กข์มากนัก ประก๋านนึ่งไฟตังหลายก็มาเตียมย่อมก็มาไหม้ ตี้อยู่ตังหลายมีต้นว่าเหย้าเรือนแห่งตนเขาก็หื้อร้อนไหม้ลำบากเวทนาเตียมย่อมมาเตียง ทุกวันบ่ขาดนั้นแล เมื่อคนตังหลายมีปัญญาเขาฮู้ยังตุ๊กข์นาสะภัยมากนัก ก็มีในเมืองตี้นั้น ก็มีใจ๋มักใค่หนีจากเมืองตี้นั้นใจ้ๆ หั้นแล เมื่อนั้นยังมีปุคคละผู้นึ่งประกอบด้วยก๋ำลังแรงมากนัก ปัญญา สัตถาราศีนั้นมากนัก มาประกอบโดยจักขุทิพพจักขุญาณ มีจื้อว่าต๋าทิพย์อันเล็งหันยังโลกตังมวลหั้นแล ปุคคละผู้นั้นเล็งหันดูยังโลกตังมวล ก็หันยังเมืองอันนึ่งมีฟ้าสมุทรากำปายบน ปายเมื่อป๊นเมือง ป๊นเมืองอันนั้นเป๋นอันสุขเกษมมากนัก บัวระมวลโดยเข้าของเงินคำสัมปัตติมากนัก มีตราดเปล้าและปราการ และหอหิ่งเรือน หอเรือนปราสาทอันเดียวโดยคำ ประดับโดยแก้วเจ็ดประก๋าน คือว่าแก้วผึก แก้วประหลอด แก้วเวียน แก้วก๊อ และแก้วมุกดาหาร แก้วมณี แก้วน้ำกา แก้วน้ำคำตังหลาย มีวรรณะอันเขียวเหลืองแดง และส่อเหลือมีรัศมีรุ่งเรืองมากนัก เต๋มไปโดยคนตังหลายผู้มีรูปอันงาม เตียนย่อมและเล่นและขับฟ้อนตุตีตุริยะนนทีสี่ประก๋าน มีเสียงอันม่วนเพราะเพราะมากนัก และหากิเลสกรรมบ่ได้ เหตุว่าบัวระมวลโดยหมากไม้และลูกส้มลูกหวานมากนัก ประกอบไปโดยโบกขรณีอันมีต้าราบเปียงเรียงงาม ประกอบไปโดยดอกบัวดอกบานจังกร ข้าวสาลีและอันหาเปือกบ่ได้ ปุคคละผู้ใดบ่ปลูกแปงหากเกิดโดยตน มีมากนัก ประกอบไปโดยจิ๊นป๋าอาหารมากนัก เมืองนั้นนั้นหาตุ๊กข์บ่ได้สักอัน หาภัยยะคือว่าข้าเสือกคนจร เนื้อกาขาดนองของป่าบ่ได้สักอัน คนตังหลายผู้นั้นประกอบด้วยสุขในตน ในใจ๋มากนัก เมื่อปุคคละมีผู้มีปัญญาตาทิพย์หันนั้น มันก็เกิดในเมืองอันนั้น ตุ๊กข์สงสารอันประกอบด้วยปัญญาอันมากนักนั้น มันก็เล็งดูยังโลกตังมวล ก็หันเมืองสุขเกษมนั้นอยู่ฟากสมุทรกำปายหน้า มันก็จึงหนีจากเมืองอันตุ๊กข์นั้นไปสู่เมืองอันสุขนั้นหั้นแล มันเล็งหันยังคนตังหลายอันตุ๊กข์มากนัก จึงมีใจ๋กรุณากล่าวเซิ่งคนตังหลายว่า ดูกราคนตังหลายเอ๋ย ยังมีเมืองอันนึ่งเป๋นสุขอันมากนัก อยู่ฝั่งกำสมุทรปู๊น และกูจักไปสู่เมืองสุขเกษมอันนั้น ปุคคละผู้ใดยังมาใค่ไปกับโดยกู ไปจุ่งมาเต๊อะ ว่าอั้น เมื่อนั้นคนตังหลายผู้มีปัญญานั้นก็มักใค่หนีจากเมืองอันตุ๊กข์นั้น เขาก็เข้าไปสู่สำนักมหาปุริสะต๋นมีตาทิพย์นั้น เปื้อจะขอไปกับโดยมหาปุริสะผู้นั้นหั้นแล เมื่อนั้นมหาปุริสะผู้นั้น ก็กล่าวเซิ่งคนตังหลายผู้นั้นว่า ดูกราคนตังหลาย ผิว่าสูมีใจ๋เปื้อใค่ไปกับโดยกูแต๊ ดังอั้นจุ่งแต่งตั้งห้างยังข้าวสา ข้าวไต้ข้าวตง และมากหลาย และหามาโดยตั๋ว มีมา มีตั๋ว มีก๋ำลังเปื้อจักขี่ไป ไปหน้า นั้นแล นั้นแล จักนั่งไปไปหน้า และหาผ้าขวานและดาบอันคม หื้อได้แล้วมาเต๊อะ หนตางอันไปนั้นไก๋นัก เหตุประกอบไปโดยคุ้มไม้เขื่อนน้ำ และป่าห้วยดอย ประกอบโดย ข้าเสือคนโจรยักษ์เย็น และเนื้อกาขนองมากนัก มีแม่น้ำใหญ่ลึกและเหวอันจันมากนัก และกันว่าผู้มาบ่ได้มีเข้าใต้เข้าถง และกำมาและละม้าตั๋วมีก๋ำลัง และขอคายและดาบ ขอคายและหอกดาบกาพระขวานก็บ่อาจเปื้อจักไปรอด ว่าอั้น เมื่อนั้นคนตังหลายฝูงนั้นก็ขงขวายหายังมหาปุริสะ กล่าวว่าอั้น ลางพ่องลางพ่องก็ไปเอาได้เข้าใต้เข้าถง ม้าตั๋วมีก๋ำลังและขอคาย ดาบเถียนกาพระขวานแว่แว่หั้นแล คนลางพ่องก็ได้เข้าถงสิ่งเดียว ลางพ่องก็ได้ดาบและพระขวานสิ่งเดียว ลางพ่องก็ได้สอง ลางพ่องก็ได้สาม ลางพ่องก็ท่าหนีกั๋วเข้าของแลกลวดบ่ขงขวายหาสักอัน ลางพ่องก็หา ก็บ่หาบ่เจื้อกำแห่งมหาปุริสะผู้นั้น และเขาก็มาปอยกล่าวว่าบ่มี จาก็บ่ฮู้ ผู้ใดก็บ่ห่อนจักกล่าวสักเตื้อ เต้าแต่มันผู้เดียวหากกล่าวว่ามีสิ่งเดียว เฮาบ่ควรจักเจื้อกำมันว่าอั้น และลางพ่องก็ใบ้ลาย ผญาบ่ฮู้จักตุ๊กข์อันมีในเมืองตี้นั้นสักอันแล ข้าก็ลวดบ่มักใฝ่หั้นแล ในกาละเมื่อนั้นควรไป มาเถิงดังอั้น เมื่อมหาปุริสะผู้นั้นก็จักออกไปหั้นแล คนตังหลายลางพ่องก็บ่ตันไป ลางพ่องก็ตัน เมื่อนั้นมหาปุริสะจึงกล่าวเมื่อเซิ่งคนตังหลายฝูงบ่ตันไปนั้นว่า อันสูตังหลายไปก็จงหาเข้าใต้เข้าถงและของขวาขายไป เอามาอาจารย์ในดาบกาพระขวานได้แล้ว จงไปจอมเฮาเต๊อะ เปื้อตางนี้แล แล้วก็หนีไปหั้นแล เมื่อนั้นคนตังหลายฝูงนั้นเต้า ก็ไปโดยมหาปุริสะผู้นั้นแล คนตังหลายฝูงนั้นแล ส่วนคนตังหลายฝูงใด มีเข้าใต้เข้าถงน้อยก็ไปเสี้ยงเสียหนตาง เขาก็หนีคืนเมือสู่เมืองอันตุ๊กข์ดังเก่าเล่าหั้นแล คนตังหลายฝูงหา ขอขายบ่ได้ก็เข้าไป ก็ไปถูกต้องเสียนและหนามเกี่ยวและเจ็บบาดเป๋นพยาธิก็ลวกเกิดเสียในหนตางหั้นแล คนตังหลายฝูงอันหามาบ่ได้ก็มาเป๋นตุ๊กข์อันลำบากโดย อันเตียวตางก๋ายเหน็ดเหนื่อยเมื่อยตี๋นและแข้งขามากนัก ลวดบ่ตันมหาปุริสะผู้นั้น ก็หนีคืนมาหั้นแล คนตังหลายฝูงบ่มีดาบกา พระขวานนั้นก็ไปเถิงคุ้มเครือไม้หนุ่มหนาหนาและห้วยเหว แม่น้ำใหญ่เขาก็บ่ได้ลวกคืนมาหั้นแล คนตังหลายฝูงใดมีเข้าใต้เข้าถง มากหลายและมีขอคายและม้าอาจารย์ในดาบเถียนกาพระขวาน เขาก็ไปโดยมหาปุริสะผู้นั้นก็ยังบ่เศร้าตี้ใด กันไปเถิงตี้ยากตังหลาย มีต้นว่าคุ้มน้ำหนาวป่าหนาป่าไม้ เขาก็เปียวก็ถางไปโดย ไปเถิงห้วยใหญ่และเหวหลวง เขาก็ฟันไม้ก๋ายเป๋นขัวก๋ายไป กันไปเถิงแม่น้ำใหญ่ก็ฟันไม้กวาง แป๋งเฮือแล้วพายไป ใจ๊ใจ๋ก็ยังบ่เศร้าสักอัน เหตุว่ากั๋วเข้าไท้เข้าตงเสี้ยงหนตาง และกั๋วเป๋นพยาธิเจ็บป่วยในหนตาง กั๋วแต่ภัยยะในหนตาง มีต้นว่าเสือกา นากา กา ขนอง ยักษ์เย็นตังหลายเบียดเบียนนั้นแล เขาก็ไปใจ๊ใจ๋บ่ยั้งบ่จั้งสักอันนั้นแล ก็ลวดไปรอดตี้เมืองสมุทรหลวงหั้นแล เมื่อนั้นมหาปุริสะผู้มีปัญญานั้นก๋ำลังมากนัก ก็แต่งหื้อเป๋นเฮือสะเปาอันใหญ่หั้นแล้ว ก็เอาคนตังหลายใส่ยังสะเปาอันนั้นก็ไปเถิงยังฝั่งกำนาปู๊นจะแล โดยก๋ำลังเปียรปัญญาแห่งต๋นหั้นแล บ่เต้าแต่นั้น มหาปุริสะก็แต่งแป๋งยังสะเปาตังหลาย ไว้ในฝ่ายกำนี้มากนัก เปื้อหื้อคนตังหลายฝูงจักมาจอมต๋นนั้นได้คือขี่หั้นแล มหาปุริสะผู้นั้น ก็มีใจ๋รักกรุณากรุณายังคนตังหลาย ฝูงอันไปกับต๋นก็ดี ฝูงอันจักมาจอมต๋นนั้นก็ดี ก็เสมอดังลูกแห่งต๋นทุกคน จึงแต่งเฮือสะเปาไว้เปื้ออั้นแล มหาปุริสะนั้นก็นำเอาคนตังหลาย ฝูงอันไปกับต๋นนั้นไปรอดเมืองสุขเกษมนั้นแล บ่แต่คนตังหลายฝูงบ่ตันไปเตื้อ และมหาปุริสะนั้นเขาก็หาเข้าไต้เข้าทงมาตั๋ว มีก๋ำลังคอค้ายดาบเผียนกาผาขวานก็ได้แล้ว ก็ไปรอดนำมหาสมุทรหลวง ก็คืนขี่ยังสะเปาแห่งพระปุริสะอันแต่งไว้นั้น ก็ไปรอดเมืองอันนั้นหั้นแล กันว่าไปรอดแล้วก็ได้เสวยสุขมากนัก หากุณกิจจังก๋านอันใดบ่ได้สักอัน หาทุกข์มารทราเต้าเม็ดงาก็บ่ได้ ต๋นแห่งเขาก็เกิดมีรูปอันงาม มีผญาปัญญา มีวิสารทะคาคมมากนัก ก็จมจื้นยินดีซึ่งกั๋นไปมาหั้นแล้ว ก็กล่าวสรรเสริญยกยอสัปปุริสะผู้นั้นอยู่ใจ๊ใจ๋ โดยกำว่าดังนี้ บ่มีมหาปุริสะเจ้าต๋นประเสริฐก็บ่หื้อเฮาฮู้ ก็นำเอาคนตังหลายมาดังอั้น เฮาก็บ่ป๊นจากตุ๊กข์ บ่ได้เถิงสุขดังนี้ว่าอั้นหั้นแล กิริยาอันจักจากโดยเมืองอันตุ๊กข์และสุขก็แล้วเต้านี้ก่อน กำตังหลายผู้นี้แลเป๋นกำอุบายดาย ผู้มีปัญญาตังหลายยังมักใค่ฮู้แจ้ง ก็จงฟังโดยดีแล้ว จ๋ำไว้หื้อมั่นเต๊อะ เฮาจักแก้ไขยังกำอุปมาตังหลายผู้นั้นหื้อปรากฏแจ้งแก่โสตุจนะสัปปุริสะตังหลาย มหานครัง อันว่าเมืองอันใหญ่อันประกอบโดยภัยยะต่างๆ เป๋นตุ๊กข์มากนัก คือหากได้โลกสงสารอันนี้ เมื่อประกอบโดยเต้าพญาตังหลาย ฝูงเครื่องขาบหยาบจ๊าทารุณ เตียนย้อมและผูกมัดบุบเต๋ฆ่าคนตังหลาย หื้อใส่คอกแล้วก็เต้าหื้อฉิบหายต๋าย เป๋นตุ๊กข์ลำบากมากนักว่าอั้น กำอันนั้นก็หากเป๋น หากได้พญายมราช 32 ต๋น เตียนย้อมปงอาญาหื้อจาดนรกตังหลาย ฆ่าฟันบุบตี๋ผูกมัดยังสัตว์นรกโจ๋รนั้นแล คืออันว่าข้อขังคนตังหลายคนนั้น คือหากได้ยมโลกิตนรก 32 หม้อ กับโลกตังอุสุตนรก 128 หม้อ กับตังโลกันตนรกอันมีในทิศตังแปดแห่งจักรวาล คือคอกอันเผาด้วยไฟ คือว่าหากนำได้มหานรกใหญ่แปดอันนะ แปดหม้อ กั๋นก้างโดยเปลวไฟตังหลายมากนัก อันว่าตั๋วนองด้วยน้ำร้อน และก็หากได้โลกุมภินทนรกอันเต๋มไปโดยน้ำตองแดง ขาวโลตกาตินัง เวตรณีอันร้อนอันเย็น เย็นเก็มมากนัก กำว่ากู้เนื้อกาขนองตังหลาย มีต้นว่าจ๊างร้าย ม้าร้าย งูร้าย และหมาร้าย ตะเข็บแมงป่อง เสือหมี จังแค ยักษ์เย็น และโจรตังหลายมากนักกั๋นก็ดี คือได้อภิปัตตนรกอันเต๋มไปโดยป่าไม้งิ้วอันมีใบ เป๋นหอกเป๋นดาบ และมีหมูหมาจิ้งจอกตั๋วใหญ่เต้าจ๊างเต้าม้า มีหมู่จ๊างร้ายและม้าร้าย เสือหมี ยักษ์เย็น ตะเข็บแมงป่อง งูพิษตังหลาย อันนี้จะโดยพยะอันมีในนรกก่อน และโดยแต๊พยะตังหลายผู้นั้นเต้าจะ มีในนรกแต๊สิ่งเดียวเลย แม่นว่าในเมืองคนตังหลายนี้ก็มีพร้อมทุกนาอันดา และผู้มีปัญญาตังหลาย จุ่งร่ำเปิงดูเต๊อะว่าอั้น ก็หากจักฮู้จักหันจะแล อันนี้ไขต๋ามอันมีภายนอกต๋นก่อนแล ผิจักไขต๋ามอันมีภายในต๋น ดังอั้นปัญญาต๋นหยาบจ๊าก้าแข็งนั้น คือว่าหากเป๋นนิยตามิจฉาทิฏฐิแปดประก๋าน คือว่าอุจเฉทวาทะและอริยวาททิฏฐินั้นแล เหตุพระพุทธเจ้า หากเตสนาในธรรมปัฏฐกถาว่า ราคาทิเย อนิโค ญาติพราหมโณ อันว่าพราหมณ์ตังหลาย อรหันตาอันได้ฆ่าเสียแล้ว ราชาโน เทวาคาทิเย ยังพญาสองต๋น คือว่าสัตตทิฏฐิ อนิโค หาทุกข์บ่ได้ ญาติก็ไป มหานครัง สู่เวียงแก้วอันใหญ่ ยะปายัตถาสุขัง อันเต๋มไปโดยสุขแห่งต๋น เหตุดังอั้นทิฏฐิสามประก๋านนั้นจึงได้จื้อว่าปัญญา เหตุมันฮู้แจ้งหื้อสัตว์ตังหลายเป๋นตุ๊กข์มากนัก ผู้ใดบ่อาจได้เถียงได้นั้นแล ปั้นดังทิฏฐิ 62 นั้น เป๋นดังเสนาอามาตย์นั้นแล บ่าวแห่งปัญญาฝูงนั้น ปั้นดังพระธรรมตังหลาย มีต้นว่า ราคะ ตัณหา โลภะ โทสะ โมหะ นั้นก็เป๋นยัสสะ ปริวารแห่งเจ้าปัญญาตังหลายฝูงนั้นแล คือว่าอันว่าร้องไห้หากั๋นอยู่ทุกวันบ่ขาด ก็หากปรากฏแก่คนตังหลายทุกคนแล้วแล กำอันว่าไฟไหม้เฮือนนั้นก็ดี ไฟไหม้ต๋นทุกวันก็บ่ขาด นั้นคือหากได้ไฟเนื้อไฟนึ่งกอง คือว่าราคะ โทสะ โมหะ และชรา พยาธิ มรณะ โสกะ ปริเทวะ ทุกขะ โทมนัสสะ อุปายาสา อธิบายว่า ราคะ โทสะ โมหะ โศก ทุกข์ ปริวา เทวะ ร้องไห้ร่ำไร ต๋าต่ำก๊อย น้อยใจ๋ สะอื้นกังขา หนาใจ๋ และดั่งไฟไหม้ต๋นนั้นแล ชราว่าเฒ่า เป๋นพยาธิและต๋าย จื้อว่าไฟไหม้ตี้อยู่ตี้เฮือน หื้อฉิบหายไปบ่ขาด สัตว์ตังหลายอันมีไฟ 11 กองนี้ หากไหม้อยู่ทุกวันบ่ขาดเสียได้ เหตุนั้นพระพุทธเจ้าหากเตสนาธรรม ปาทกถา และโกนุหะโส จินะนันโท นิจจัง ปะริณัง กาเวสันทะ ดังนี้ ดูกราภิกขุตังหลาย โลกัสสา นิกัสเสวะ ในเมื่อจุมนุมแห่งสัตตาโลก ปะริเต อันร้อนไหม้ อาทิ อัคคิหิ โดยไฟตังหลาย เอกาทัสสาหิ อันได้ 11 ก๋อง ราคะติหิ อันมีราคะเป๋นต้น อาหาโส อันว่าก๋านใค่หัวโดยอาเล่นอันม่วน กินุ ดังฤๅจักดีนั้นจา กะอานันโต อันว่าความจุ่มจื้นยินดีอันได้ ภาวะสาธิจักมี โตมากัง แก่จุนตานตังหลายนั้นจา ในเมื่ออันธการอันใหญ่คือว่าอวิชชา อันธามืดมัวหมกหมุ่นหมอง คือว่ากังบังไว้มากนัก สติมีดังอั้นแล ตุมเห อันว่าต้านตังหลาย นาคาเวสันทะ ดังฤๅบ่อนแสวงหา ปฏิปัตยัง ปฏิ คือว่าพยาธิธา นาเปื้อกำจัดตัง อันธะกัง อันว่ามืดมัวนั้นจา เหตุดังฤๅอันจา ไฟร้อนไหม้นั้นจา ผู้มีพญาถามว่าดังสันนี้ ผู้จักแก้ ก็ควรกล่าวว่าดังนี้ ราคะ โทสะ โมหะ ฝูงนี้ก็ดี โศกตุ๊กข์แล ปริเทวะตุ๊กข์ร้อนไหม้ ก็ร้องไห้ร่ำไร ต่ำก้อยน้อยใจ๋ หมองใจ๋สะอื้นกังกา หนาใจ๋ ผู้นี้ก็เตียนย่อมร้อนไหม้ โดยหัวใจ๋แห่งสัตว์ตังหลายมากนัก เสมอดังเปลวไฟไหม้ โตนั้นได้ปานดังสองกอง คือว่าชราเปียธิก็ไหม้ตนตั๋ว เหี่ยวแห้งเฒ่าแก่ไปจุวัน ไหม้ยังก๋ำลังหูต๋าตังมวล และก็ถอยไปตุ๊กอัน ปานดังไฟกองนึ่ง คือว่ามรณะกี นั้นก็ไหม้หื้อต๋ายไปแล ไฟสองกองนี้ไหม้ตนหื้อเฒ่าหื้อต๋าย สันนี้แล ก็เสมอไฟไหม้เฮือนนั้นแล สัตว์ตังหลาย อันไฟหากไหม้ตี้อยู่เสียแล้ว ก็หนีไปเกิดตี้ใหม่เล่า ก็เสมอไฟแป๋งเฮือนอันใหม่แล เหตุดังอั้นพระพุทธเจ้าจึงกล่าวว่าไฟไหม้ตน นั้นแลตี้อยู่แห่งตนทุกวันบ่ขาด เปื้ออั้นแล ผู้มีปัญญาจุ่งร่ำเปิงดู โดยดีแล จ๋ำไว้หื้อมั่นเต๊อะ กำว่า มหาปุริสะผู้ใหญ่ประกอบโดยก๋ำลังปัญญาและต๋าตี้เล็งหันยังโลกตังมวล จักเอา จวนเอาคนตังหลายออกจากเมืองอันตุ๊กข์นั้น แล้วหนีไปสู่เมืองอันสุขเกษมนั้น คือว่าหากได้พระพุทธเจ้าต๋นตรัสฮู้ไญยธรรมตังมวลโดยพญา และสัพพัญญุตญาณอันประเสริฐกว่าโลกตังสามนั้นแล เปื้อจักนาจ๋ำหื้อคนตังหลายห่างเข้าใต้เข้าถงตังหลายมากนัก คือว่าจ๋ำหื้อตานนั้นแล เมื่อว่าจ๋ำหื้อหาขอขายเปื้อจักกังบัง เสี้ยนหนามนั้น คือว่าหื้อรักษาศีลห้ากับต๋น และเปื้อเมื่อว่าหื้อหา มาตั๋วมีก๋ำลังแรงวักอักมากนักว่าอั้น คือว่าหื้อรักษาศีลแปด ศีล 10 และจตุปาริสุทธศีล กำอันว่าหื้อหาดาบพากาพาขวานพาย หื้อภาวนาเหตุดังลือปอยวาสันนั้นจา โดยมีแต่และอันว่าหื้อตานนั้น คือว่าหื้อบังเกิดโดยสัมปติในจั๊นฟ้า และเมืองคนตังมวล และกันว่าได้หื้อแล้วก็ได้ไปเกิดในตี้ใดก็มีเข้าของเงินคำสัมปติมากนัก กันมีสัมปติไว้มากนักแล้ว ก็จึงได้สุขได้เป๋น ก่อนว่าเป๋นสุขแล้วก็จึงบ่ได้กระทำเวรห้าประก๋าน ก็ซ้ำหื้อเสื่อมแถมไปเล่าได้ ก็เสมอดังเข้าไต้เข้าถงนั้นแล ศีลห้านั้นเสมอ ดังข่ายอันนั้นแล เปิงฮู้ดังนี้เต๊อะ ปุคคละผู้ใดรักษาศีลห้ากับต๋นบ่ได้ขาดดังอั้น ปุคคละผู้นั้นก็เกิดในจาติหาพยาธิบ่ได้ ก่อนเตียนย่อมเป๋นตี้ฮักแก่คน และต้านผู้บ่มีพยาธิกังวลข่มเหง ต้านเตียนย่อมอยู่เย็นเป๋นสุขแก่ต๋นแก่ใจ๋ กู้เมื่อ และกันบ่มีพยาธิกังวลดังอั้น ก็บ่ได้กระทำเวรห้าประก๋าน กันบ่ได้กระทำเวรห้าประก๋านสันนั้น ก็จักได้รักษาศีลภาวนาเติมแถมจะแล ในเมื่อพยาธิบ่มีสันนั้น ก็พร่ำดังข่ายอันกังบัง ยังจะเสี้ยนหนามตังมวล และศีลแปด คือว่าเป๋นเหตุหื้อ ปาปธรรมตังหลาย มีต้นว่าราคะ โทสะ โมหะตังหลาย หื้อน้อยบางเตื้อน้อย กันว่าราคะ โทสะ โมหะ ฝูงนั้นน้อยบางไปแล้ว ผญาอันร่ำเปิงยังตุ๊กข์ในสงสาร สุขะในนิพพานมีก๋ำลัง และผญาแรงแล้ว ก็จึงได้หอมยัดเสียยังสมถะวิปัสสนากรรมฐาน ก็จึงได้ไปรอดนิพพานนั้นแล เหตุดังอั้นจึงได้จื้อว่าม้าอาชาไนย ปานดังศีล 10 แห่งสามเณรตังหลาย ก็เป๋นดังม้าอาชาไนย อาจจะรอดตั๋ว มีรอดตั๋ว มีก๋ำลังแควนมากกา ม้าอาชาไนยในกั๋นกาปากั๋นดังจตุปาริสุทธศีลแห่งภิกขุตังหลายนั้น เป๋นดังม้าอัสดร อันไปรอดไปเกิดมาแต่ในแม่น้ำ และศีลทุวาโล โจจะเดินไปในอากาศ เหตุดังอั้นพระพุทธเจ้าจึงว่ามันไปรอดไปเถิงยังนิพพาน เปื้อศีลสามประก๋านเป๋นดังมากล่าวมานี้แล ภาวนานั้นหื้อบังเกิดยังผญาอันกล้าคม เลียมเสียฮู้อัตถะแห่งธรรมอันร้ายอันดี ฮู้ยังตุ๊กข์ในสงสาร ตุ๊กข์ในนิพพานแจ้งนัก ฮู้พิจารณาดูยังเหตุและสงในสงสาร อันป๊นจากสงสารโดยพิจารณาดูเหตุอันใด หื้อเถิงยังนิพพาน ตัดเสียยังปาปธรรมในต๋น อันมีต้นว่ากิเลสธรรม ตัณหา มานะ ทิฏฐิ เหตุดังอั้นพระพุทธเจ้าจึงกล่าวว่าภาวนาหื้อบังเกิดปัญญานั้น จื้อว่าเป๋นดาบกล้าพร้าขวาน กำอันว่าหนตางอันประกอบด้วยปัญญา คือว่าข้าศึกตังหลายเสี้ยนหนามว่าอั้น คือหากได้ปาปธรรมในต๋นตังมวลนั้นแล คุ้มไม้ใหญ่ป่า คุ้มป่าใหญ่อันหนา ก็หากได้อวิชชาและมิจฉาทิฏฐิ เสี้ยนหนามนั้นคือว่าได้ทิฏฐิ 62 นั้นแล เนื้อกล้าคะนองยักเย็นนั้นคือหากได้กิเลส 500 มีโลภะเป๋นต้น ห้วยใหญ่เหวหลวงภูดอยนั้นคือหากได้ราคะตัณหา อันน้ำมหาสมุทรก็หากได้โค โอฆะตังสาม คือว่ากามโอฆะ ทิฏโฐโอฆะ อวิชโชโอฆะนั้นแล คือว่าหนตางอันมหาปุริสะกล่าวแก่คนตังหลายฝูงอันมาบ่ตันเมื่อยังไป ไปจอมนั้น โดยกำว่าสูหลังตันแล้ว จุ่งมาตางนี้เต๊อะว่าอั้น คือหากได้มรรคแปดอันเป๋นตางไปสู่นิพพาน เหตุพระพุทธเจ้าก็ยังเตสนาในธรรมปาฐกถาว่า เอโส วามะโก อัตโต ปุริโส อันว่ามะกาหนตางสิ่งเดียว และมะโก หาเป๋นหนตางแห่งนิพพานอันบริสุทธิ์ยิ่งนัก หนตางอันอื่นจักเป๋นดังหนตางอันไปสู่นิพพานนั้นบ่มีแล สูต้านตังหลายจงไต่ไปโดยหนตางคือมรรคตังแปดนั้น หื้อลอดเถิงยังนิพพานเป๋นตี้สุดแห่งตุ๊กข์ตังมวลนั้นเต๊อะ ว่าอั้น กำว่าสะเปาแห่งมหาปุริสะแต่งไว้มากนักในฝั่งกำนานั้น อันว่าอั้นคือหากได้อริยมรรคแปด มรรคสี่ คือว่าโสดา สกามรรค และสกิทาคา อนาคา อรหันตามรรคญาณนั้นแล คนตังหลายฝูงบ่ตันไปเตื้อ เมื่อมหาปุริสะนั้นแล คือหากได้ปริษัทตังหลาย คือว่าคนและเตวดาฝูงตี้เคินข้างห่างอยู่ในกาละบัดนี้ และพระพุทธเจ้า ก็มีใจ๋กรุณายังสัตว์โลกตังหลาย อันเป๋นกับโดยอันต้วนเตียวในสงสารนั้น จึงจักตั้งไว้ยังศาสนา เปื้อหื้อสัตว์ตังหลายได้ป๊นจากตุ๊กข์ ก็ได้กระตำยังดังมหาปุริสะแต่งแป๋งยังหนตางและสะเปา เปื้อหื้อคนตังหลายฝูงนั้น อันจักจอมหนตางต๋นไปโดยดีนั้นแล เหตุดังอั้นปุคคละผู้มีปัญญาก็ควรจักฮู้คุณแห่งพระพุทธเจ้าต๋นประเสริฐ อันมีใจ๋ฮักยังสัตว์ตังหลายมากนักเต๊อะ พระพุทธเจ้าตั้งศาสนาไว้สันนี้ก็มักเปื้อใค่หื้อได้ยังยศและลาภอันใดสักอัน เหตุพระพุทธเจ้าหากนิพพาน อนุปาทิเสสปรินิพพานานิดับโดยขันธ์ กามจารูปบ่เหลือสักอัน หากจิตใจ๋เจตนาวิญญาณบ่ได้ดาย แม่นว่าคนและเตวดาตังหลาย หากหื้อตานและปู๋จาสักการมากนักเต้าใดก็ดี ก็หากำยินดีบ่ได้ แม่นว่ากระตำศาสนาเต้าใดก็ดี ก็หากำยินดีบ่ได้ พระพุทธเจ้าต๋นอันนั้น ยังสาตั้งไว้ยังศาสนากับตังสารีรธาตุและรูปแห่งต๋น ก็เปื้อหื้อกรุณายังสัตว์โลกตังหลายสิ่งเดียวดาย ตัสมา เหตุดังอั้นบัณฑิตโต อันว่าปุคคละผู้มีปัญญา มาใค่ยังได้เถิงสุขนั้นแล้ว จะไปจอมพระพุทธเจ้าดังอั้น ก็จงใส่ใจ๋หื้อตาน รักษาศีลภาวนา ออกจากฆราวาสบวชในศาสนาแห่งพระพุทธเจ้าแล้ว กระตำเปียรบำเพ็ญคุณธรรมสองประก๋าน คือว่า คันถธุระสูตร เฮียนเอาปริยัติ และวิปัสสนาธุระ ปรารภซึ่งกรรมฐานไปใจ๋ๆ กิริยาอันจะได้ปบศาสนาของพระพุทธเจ้าสันนี้เป๋นอันยากดาย เหตุดังอั้นพระพุทธเจ้าอุปมานั้นโดย เต่าและละแอกในธรรมปาฐกถาบทว่า กิจโจ มนุสสะปฏิลาโภ กิจโจ มนัสสะวัง อธิบายว่าสัตว์ตังหลาย จักได้เกิดเป๋นคนก็ยากนัก เกิดมาจักได้เป๋นคนแล้วก็จักมีอายุยืนยาว จักได้ฟังธรรมแห่งพระพุทธเจ้าก็ยากนักแล กิริยาอันมาเกิดแห่งพระพุทธเจ้านั้นแควนยากนัก สัตว์ตังหลายได้มาปบศาสนาพระพุทธเจ้า นั้นแควนเป๋นอันแควนยาก เป๋นดังเต่าและแอกนั้นแล เป๋นอุปมา ผิมาใค่ฮู้แจ้งจงไขดูยังอรรถกถามหาวรรคเต๊อะ โดย ดังคนและเทวดาตังหลายได้มาปบยังศาสนาแห่งพระพุทธเจ้า อันได้ยากสันนี้ จงใส่ใจ๋ปฏิบัติต๋ามกำสอนแห่งพระพุทธเจ้าไปใจ๋ๆ อย่าหื้อได้ขาดล่วงป๊นเสียเต๊อะ จุ่งจะได้ข้ามล่วงป๊นเสีย ก็จะได้เสวยตุ๊กข์ในนรกเป๋นต้น บ่คลาดบ่คลา ต๋ามดังกำแห่งพระพุทธเจ้าหากเตสนาว่า ขณานิตา หิ โสจันติ เนรัมภิกันดา นั้นแต๊บ่สงสัยจะแล คนตังหลายฝูงนั้นบ่ก็ฟังกำสอนแห่งพระพุทธเจ้า ดังอั้นคนตังหลายฝูงนั้นก็จะได้ค้างอยู่ในสงสาร เหมือนดังคนตังหลายบ่เจื้อกำสอนแห่งมหาปุริสะ อันได้ไปเกิดในเมืองอันตุ๊กข์นั้น จะแล คนตังหลายฝูงบ่ฮู้จักกัตลำเปิง หันยังตุ๊กข์ในสงสารก็ได้ครองอยู่ในสงสาร เหมือนดังคนอันบ่ฮู้จักตุ๊กข์ในเมืองอันตุ๊กข์นั้นก็ลวดบ่ได้ไปกับมหาปุริสะนั้นจะแล คนตังหลายฝูงมีกำตระหนี่บ่มักหื้อตานก็พร่ำแปร ดังคนตังหลายฝูงมีความตระหนี่บ่ขงขวายหาเข้าไต้เข้าทอง และม้าตั๋วดี ดาบกล้าพร้าขวาน บ่หื้อได้พร้อมรอดไปรอดหนตาง ก็ลวดเสี้ยนน้ำ เสี้ยงเข้าไต้เข้าทองแล้วก็หนีคืนมาหั้นจะแล คนตังหลายฝูงใดได้ฟังกำสอนของพระพุทธเจ้าก็จะได้ไปสู่เวียงเมืองแก้ว อันประเสริฐคือนิพพานมหานครา อันสุขเกษม ชาติชรามรณะก็บ่ได้ นั้นกับด้วยพระพุทธเจ้าก็พร่ำเป๋นดังคนตังหลายฝูงนั้นอันบ่ฟังกำสอนแห่งมหาปุริสะนั้นแล ได้ไปรอดเมืองอันสุขก็มีใจ๋จมจื้นยินดีมากนักจะแล เมืองอันสุขเกษม ก็มีในเมืองฟ้า คือว่ามหาสมุทรภายหน้า คือหากได้นิพพานมหานคราเวียงแก้วอันประเสริฐนั้นแล ปุคคละผู้มีพระผญาปรารถนาใค่ไปสู่เวียงแก้วอันประเสริฐ จงพิจารณาดูยังอัตถะอันเป๋นกำอุปมา ฝูงนี้หื้อแจ้งโดยผญาแห่งตนแล้ว จ๋ำไว้หื้อมั่นแก่ใจ๋ เปื้อหื้อเติมแถมผญาแห่งตนหื้อคาคมเต๊อะ สัตถา มะปันธะติลักขณะสุตตัง สังคหานิพพานวัตถุปริณัจจา กิริยาอันกล่าวลำดับถ้อยกำอันพิจารณาดูยังอัตถะอุปมาแห่งนิพพานอันมีในติฆาลักขณะสูตรสังคหะผูกถ้วนหกก็สมเร็จเสด็จ